আকর, আকর, পিছে মারো। যারা যারা নেপাল আইবায়, অবশ্যই, অবশ্যই এবার ক্রাফটিংটা মিস করবা না। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। গাইজ, এই মুহূর্তে আমরা আছি অইলাম গিয়া পোখারাত। আপনারা অনেকেই জানইন যে আমরা অইলো গিয়া নেপাল পোখারাত আইছি। আজকে আমরা চিন্তা করছি যে যেহেতু পোখারাত আজকে আমরার লগে লাস্ট ডে, ওর লগে আমরা কালকে লগে আবার তামেল যাইমু গিয়া। সো পোখারাত লাস্ট ডে হিসাবে আমরা অ্যাডভেঞ্চার বেশ কিছু করছি, এন্ড একটা অ্যাডভেঞ্চার এখনো বাকি রইছে, যেটা অইলো গিয়া রিভার রাফটিং, যেটা আমরা চিন্তা করছি যে যেহেতু ভাই আজকে আমরার তো সময় আছে, তো আমরা একটু রিভার রাফটিংটা আসলে করিয়া দেখি আসলে ফিলটা কিলান, কজ এইটা সচরাচর সব জায়গাত আসলে মিলে না, বা সব জায়গাত গেলে আমরা করতে পারতাম না। পার পারসন 3500 টাকা করে, 3500 রুপি করিয়া নিছে আসলে। এন্ড then অইলো গিয়া আমরা বুকিং করিয়া আইছি এখন ক্যাফেত অইলো গিয়া নাস্তা করাত। সো ই জায়গাত অইলো গিয়া আমরার মাহিন ভাই আর বদরুল ভাই আসলে বওয়া আছইন। আসলে আপনারা ই জায়গাত এখন কিতার লাগি বইতাছইন, কইন চাইন একটু? আমরা সকালকুর ব্রেকফাস্ট খাইতাম, প্লাস ওই যে lake view, lake view উপভোগ করলাম। আচ্ছা, লেক ভিউ উপভোগ করার লাগি আসলে আমরা ই জায়গাত ক্যাফেটা অইলো গিয়া সিলেক্ট করছি। ভাই, আপনি কিছু কইতা নি? না, আমি যে জিনিসটা কইতেছিলাম, আমরা বর্তমানে যে জায়গাত আছি, এই জায়গার নাম অইলো গিয়া ফেওয়া লেক। ফেওয়া লেক। ফেওয়া লেক অইলো গিয়া এমন একটা জায়গা, এটা অইলো গিয়া পোখরার সবচেয়ে আকর্ষণীয় একটা জায়গা। যারা পোখরাত আইবা, তারা অবশ্যই, অবশ্যই ফেওয়া লেক আইবা। ফেওয়া লেক যদি না আইন, তাইলে আপনারা মিস করবা পাহাড়, ঝর্ণা, লেক ভিউ। ইনো কিতার লাগি বই থাকলা আস্তা দুনিয়া? ইনো আমরা যে গ্রুপর লিডার, আমার ভাইরা ভাই, মাহিন ভাই আর কি। তো তাইন একলগে সকালকুর মর্নিংর ব্রেকফাস্ট আর দুপুরর লাঞ্চ একলগে উপহার দিলা। এটা আসলে সবর দ্বারা সম্ভব হয় না, কিন্তু আমার ই ভাইয়ে আমরারে লাঞ্চর লাগিয়া রাখছইন, আমরা ওয়েটিং আছি, অপেক্ষা করলাম। আচ্ছা, এখন আরেকটা বিষয় আপনারারে কইলাই, ইনো গ্রুপ বলতে কিতা, ইনো আমরা চাইরে পাঁচ জন কুনু ভাই ব্রাদার, কুনু ইলান গ্রুপ বানাইয়া টিম বানাইয়া আইছিলাম কিছু আসলে নায়। বাট আপনারা কিন্তু সুযোগ আছে, চাইলে আপনারা আমরার লগে অথবা আমরার মাধ্যমেও চাইলে আপনারা আসলে নেপাল ট্যুর দিতা পারবা। সো যদি দিতা চাইন, আমরার লগে যোগাযোগ করতা পারইন, নিচে পেজর লিংক দেওয়া আছে, চাইলে পেজো গিয়া ইনবক্স করিয়া বিস্তারিত জানতা পারইন। তো আউক্কা, এখন অইলো গিয়া আপনার, আমরা একটু রিভারটা দেখিলাই। রিভারটা আসলে খুবই জোস একটা রিভার। আপনারা যদি একটু দেখইন, রিভার নায়, সরি, লেকটা আপনারা যদি একটু দেখইন, ই সাইডেদি খুবই সুন্দর একটা অইলো গিয়া ওয়েদার আছে। এন্ড এখন ই রইদর মাঝে এখন খুবই ভালা লাগের আসলে, আর রইদ কমলে কতটুকু জোস লাগবো আপনারা তো অবশ্যই অবশ্যই বুঝতা পাররা। সো আমরার লগে গাইজ ব্রেকফাস্ট আইছে, আপনারা যদি একটু কাইন্ডলি দেখইন ই জায়গার মাঝে, ইনো কোয়ান্টিটি খুবই অল্প, কিন্তু প্রাইস অইলো গিয়া প্রায় 250 রুপি। আপনারা যদি দেখইন, খাইলাই এখন, খাওয়ার বাদে বিস্তারিত অইলো গিয়া আমি মাতরাম। সো ওটা অইলো গিয়া আমরার গাড়ি, আপনারা যদি দেখইন, এগুলো কিন্তু গাড়ি, তারারই গাড়ি, pokhararafting.com দেখতা পাররা আপনারা। সো আমরা অইলো গিয়া এখন গাড়িত উঠমু। কিতা রওনা দিলাম নি ভাই? বেশি একটা সময় তো লাগতো না, আশা করাম, কান্দা কাছে থাকার কথা। না কিতা? আচ্ছা, দেখি। This is our putting point. So because of the transportation, we cannot go down. We need to top up right here. Then we need to walk 3 minutes down there. Then we get a move on. Guys, ইনোর বিষয়টা অইলো গিয়া আপনার, আমরা বুলে ক্যামেরা নিতে পারতাম না, ফোন নিতে পারতাম না, বাট চিন্তা করলাম ভিডিও কিলান করতাম। সো ইনো সব থাকি ইন্টারেস্টিং বিষয়টা অইলো গিয়া, আমরারে অউ জাগাত নামাইয়া দেওয়া অইছে, কজ অন থাকি আমরা আটা লাগবো 3 মিনিট, অউ তারা তারার পুরা সেট আপ কিন্তু এবারে লগে লইয়া আইছইন। যদি আপনারা একটু দেখইন, পুরা অউ জাগাত তারা বানাইলিবা অইলো গিয়া বোট। আর অউ জাগাত নামছি। এখন চিন্তা কররাম, আমরা তো আইছি মূলত ভিডিও করার লাগি, যদি ভিডিও না অয়, তাইলে কিন্তু সবকিছু বেড়া লাগি যিবো। সো একটু দেখি আমরা। মাহিন, ঠিক আছে? সেরা। ভাই, অলরেডি বাওয়াত লাগি গেছে কিন্তু। Sometimes life is full of adventure. তো আর কিতা, ইনো আমরার গাইডে আসলে আমরারে ট্রেনিং দিলা, ফলা কইলা যে আসলে আপনারা অলা অলান বইতে অইবো, অলান অলান আপনারা বইটাটা ধরতে অইবো, নাইলে একটা অলান বাড়ি মারি দিবো। এরপরে বিভিন্ন ইনস্ট্রাকশন আসলে দিছইন ই জাগাত। এন্ড কইছইন যে আমরা নরমালি অন থাকি শুরু করতাম পারি, বাট এখন পানি কম, এর কারণে আমরা মোটামুটি 1-1.5 মিনিট আটিয়া যাইতে অইবো। এন্ড then অউ জাগাত থাকি অইলো গিয়া আমরা আমরার যাত্রা শুরু করতে অইবো। সো আমরা মোটামুটি ট্রেনিং লইলিছি আসলে, এখন অইলো গিয়া আমরা রওনা দিমু আমরার কাঙ্ক্ষিত জায়গাত। Backwards, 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 পিছে মারো। ব্যাকওয়ার্ডস করো। Come on, backwards, backwards. Stop, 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 stop. Stop. পিছে মারো, পিছে মারো, ব্যাক পেডাল করো। Stop, stop. You guys need to swim here, okay? Okay, क्या करना है? पैडल इधर छोड़ दो, रस्सी पकड़ो, जाइए नीचे। हाँ, सब लोग जाइए, जाइए। चल, चल, सब लोग जाओ। ए, बेस इधर होना चाहिए। लो, जाओ, जाओ। सब लोग इधर आओ ना, ये साइड। हाँ, हाँ, सब। खेलो, खेलो। যাও, আ যাও। নাই, নাই, ঠিক আছে, ঠিক আছে। নেই, নেই, আর রইছে। রান অই গেছে নি? সেরা, সেরা। বিষয়টা অইলো, যারা নেপাল আইবা, সবে একবার অইলেও পোখরাত আইবা এবং রিভার রাফটিং করবা। করাও লাগবো। Without river rafting, your Nepal tour is incomplete. Disgusting, disgusting. আমরার নেক্সট মান্থ নেপাল ট্যুর আছে, জনি আইবো, বদরুল আইবো, আমি আইমু, সব জয়েন করতে পারবা। জীবন আসলেও সুন্দর যদি আমরা সুন্দর চউখে দেখি, আর যদি আমরা tour partner, team partner এবং আমরা ভাই ব্রাদার সকল যদি ফ্রেন্ডলি অইন এন্ড যদি খুবই অ্যাডভেঞ্চার প্রেমী অইন, তাইলে আসলে পুরা ট্যুরটাই আসলে এনজয়েবল অই যায়। তো আমরা ইনো যে চাইর পাঁচজন আছলাম, সবাই জোশ আছলা, যার কারণে আমরা পুরা ট্যুরটা এন্ড পুরা অ্যাডভেঞ্চারগুলা জোশ ভাবে লগে আমরা উপভোগ করতে পারছি। সো ই জাগাত লগে আমরা সুইমিং করলাম, কত সময় আমরারে গোসল টোসল করাইয়া, আর উস্তাদে কইলা আপনারা উঠি দেউক্কা নৌকাত। তো ইনো বিষয়টা লগে টেকাও আমরা দিছি, আমরা 3500 রুপি করিয়া দিলে ইনো মানুষ আছি আমরা পাঁচজন, বহুত টেকা আমরা কিন্তু ইনো তারারে দিলাইছি। এরপরেও বেটার কথায় কথায় গাইজ আমরা বইটা মারা লাগে, আগেদি মারা লাগে, পিছেদি মারা লাগে, নাইলে অইলে নৌকা উল্টি যায়, নাইলে নৌকা উল্টা পাল্টা চলা আরম্ভ করে। তো যাই হোক, আমরা কিন্তু ই যে গহীন জঙ্গলর পাহাড়র ভিতরেদি ঢুকছি গাইজ, খুবই জোশ ভিউ দেখা যায়। আমরা যেহেতু ক্যামেরা নিতে পারছি না, আরো 2500 রুপি পে করিয়া বেচারারে, বেচারার হেলমেটও একটা গোপ্রো ইউজ করি আমরা ই ফুটেজগুলা লইছি, যার কারণে হয়তো সব ফুটেজগুলা আপনার মন মতো নাও অইতে পারে। এই পৃথিবী অনেক সুন্দর, যদি আপনারা সুন্দর চোখে দেখো। তো পাইলট সাবে অনো আনিয়া নামাইয়া দিয়া কইলা, "যাউক্কা, ই জাগাত কয়েকটা ঝর্ণা আছে, আপনারা অউ জাগাত গিয়া ঝর্ণার মাঝে গোসল করউক্কা।" পানিও খুবই ঠান্ডা আছলো গাইজ, আর আমরা সাঁতার কাটছি পানির মাঝে, মানে ডুবাডুবি করছি, খুবই ভালা লাগছে আসলে, অন্যরকম লাগছে, কারণ অনেক টায়ার্ড আছলাম আমরা অউ লগে ই জাগাত বইটা মারতে মারতে, কারণ একবারে শরীরে একবারে ছাড়ি দিছিল আর প্রচুর পরিমাণে গরম লাগছিল, বাট খুব মজা করছি। যারা যারা নেপাল আইবায়, অবশ্যই, অবশ্যই রিভার রাফটিংটা মিস করবা না। অবশ্যই যাইব। আমরা নেক্সট মান্থ আইরাম। Thank you guys, thank you guys. Johnny আজকে ই ট্যুরো আওয়ায় সবচেয়ে বেশি লাভ অইছে আমার, কারণ অইলো গিয়া একটা ট্যুরো গেলে দেখা যায় যে সবচেয়ে বেশি প্রেশার নেওয়া লাগে আমার ছবি তোলা, ভিডিও করার লাগি। জনি যেহেতু ব্লগিং করে, জনির photo sense, video sense খুবই ভালা। দেখা যাচ্ছে ক্ষেত্রে আমার থেকে বহুত বহুত আগুয়াই। না, না, সত্যি কথা লাগে আমার মতন ভাইও কষ্ট ভোগতা সব সময়। কিন্তু ওখানে গেলে আমরা তুলিয়া দেই সুন্দর, কিন্তু আপনারা কেউ সুন্দর করি তুলিয়া দিতে পারে না। তো ইবার অইছে কিছু আমরার, আলহামদুলিল্লাহ। তো পিছে পিছে দেখতা পাররা কয়টা ফলস, তিনটা। এখন আবার আমরা বোটো উঠরাম। Forward, forward, forward! Stop, stop! मारो, मारो, जोर से मारो, जोर से! Forward, forward! Forward, forward! Forward, guys, forward, forward! Stop, stop! এই জাগার যে অনুভূতিটা আছলো, ইটা কুনু সময় ভাষায় প্রকাশ করার মতো না। একবারে নির্জন একটা জাগা, দুই সাইডে দিয়া পাহাড়, একটা প্রাকৃতিক পরিবেশ, এন্ড আমরা সবাই মিলিয়া বইটা দিয়া আসলে পানির মাঝে বইটা মাররাম, একটা মানে অন্যরকম একটা অনুভূতি। এরপরে লাগি ঢেউর মাঝে যখন বাড়ি মারে, জোস লাগে গাইস। ক্যামেরাত আসলে সম্পূর্ণ ফিলিংসটা আসলে ভাসিয়া উঠছে না। আমি কিলান আপনারারে এক্সপ্লেইন করতাম, জাস্ট অকটাই কইমু, যদি আপনারা নেপাল যাইন, must be try করবা river rafting. Stop, stop. Okay. Thank you for nice paddling, everybody. Thank you. Yeah, you guys take your paddle with you, okay? Guys, successfully আমরা অইলো গি আমরার বোট রাফটিং শেষ করলাম। খুবই সুন্দর জাগা। ইটা কিন্তু সাদা পাথর থাকি সুন্দর জাগা, গাইস। অনেক জোস একটা জাগা। এন্ড অনেক সময় আমরা অইলো গি রাইড করলাম। আতে পায়ে প্রচুর বেদনা করের, গাইস, প্রচুর কষ্ট অইছে। বাট এনজয় অইছে, অসাম, অসাম এনজয় অইছে। অইছে নি ভাই? অইছে নি ভাই? আমি সব সময় সবরে কই, ঘর থাকি বারইবা, দুনিয়াই দেখবা, দুনিয়াই কিন্তু খুবই সুন্দর। ঘর থাকি বারইবা, নইলে সবটা মিস করবা। তো যাই হোক গাইস, যতটুকু আজকের লাগি আমরার রিভার রাফটিংর ভিডিও, আর যতবার ক্রাফটিং কইছি, অতবার করার লাগি আপনার কাছে দুঃখিত গাইস। ইটা লাগি রাফটিং না কিতা ভাই? River rafting. And আমরার গাড়ি কিন্তু অউ জাগাত আইছে, অউ জাগাত থইছলাম, এন্ড অউ জাগাত আইছে। Thank you very much. Next video দেখা অইবো। আসসালামু আলাইকুম।